안녕하세요. 부천의 뜸한이원 박지영 원장입니다. 시청자 여러분, 혹시 본인이나 가족 중에서 코골이가 심해서 괴로운 분들 계세요? 우리 남편이 코를 드렁드렁 골고 자다가 갑자기 숨을 안 쉬어서 큰일 났나 싶어서 또 내가 깨갖고 한번 보면 또 코를 골고, 이게 반복이 되다 보니까 불안해서 잠을 못 주무시기도 하고요. 본인은 또 수면 중에 자꾸 깨서 화장실 들락거리기도 하고 뇌에 산소 공급이 떨어지게 되니까 다음날 잠을 자도 잔 것 같지도 않고 피곤하고, 기억력은 점점 떨어지고 멍하고 집중력도 떨어지고 피곤하시죠? 이 증상은 단순한 코골이가 아니라 수면 무호흡증일 수 있어요. 수면 무호흡증은 심하면 우울증과 당뇨, 고혈압, 심부전에 뇌기능 저하로 치매까지 유발할 수 있거든요. 오늘 제가 알려드리는 아주 간단하면서도 댁에서 혼자 할 수 있는 셀프 스트레칭을 잠들기 전에 5분만 하셔도 수면 무호흡증과 코골이가 획기적으로 줄어들 수 있습니다. 그 비법 지금부터 공개할 테니까 끝까지 영상 시청해주세요. 수면 무호흡증은 잠자는 중에서 상기도가 막혀서 호흡을 할 수가 없어서 숨이 멈추거나 기도가 좁아져서 시끄러운 소리를 내면서 뇌가 자꾸 깨어나고, 이로 인해서 산소 농도가 떨어지는 수면장애입니다. 기도는 딱딱한 연골로 된 파이프여서요, 잠을 자던 깨어있던지 이 공간 자체가 좁아지진 않는데요. 문제는 혀입니다. 혀는 근육 덩어리라서 혀 근육이 탄력을 잃고 늘어지면 기도가 막히게 되죠. 코골이가 있는 분들이 약 많게는 90%가량이 수면 무호흡증을 동반한다고 알려져 있습니다. 숨이 막혀서 뇌가 반복적으로 깨는데요. 심한 경우에는요, 하룻밤 자는 동안에 200번에서 많게는 500번까지도 잠을 깨게 됩니다. 분절된 수면, 즉 토막잠을 주무시게 되기 때문에 낮에 심하게 졸다든지 자도 개운치가 않고요. 입이 바짝바짝 말라서 일어나면 물부터 찾게 되고, 자율신경의 불균형을 유발해서 불안감이나 우울감이 증가하게 되고, 남성의 경우에는 발기부전도 심해질 수 있고, 이산화탄소 누적으로 인한 두통, 기억력 감퇴, 집중력 저하, 부정맥, 당뇨, 폐질환까지도 이어질 수 있습니다. 이제 본격적으로 수면 무호흡증과 코골이를 개선할 수 있는 스트레칭 말씀드릴게요. 첫 번째는 목 스트레칭이에요. 목 앞 근육 스트레칭은요, 가슴에 손을 대시고 고개를 뒤로 쭉 젖혀주세요. 이 자세를 10초 정도 유지해서 목 전면부의 근육을 늘려주시는데요. 혀 주변에 목 전면부 근육이 뻐근할 때까지 해주시면 되고요. 후면부 경추 스트레칭인데요. 두 번째는 턱을 당긴 상태에서 뒷목을 잡고 아래로 10초 정도 꾹 눌러주세요. 이 방법은 상부 경추를 안정화시켜서 수면 무호흡증에 도움이 될 뿐만 아니라 일자목 교정에도 효과가 있어요. 두 번째는 익상근 스트레칭입니다. 우리 턱뼈 안쪽으로는요, 익상근, 한글로는 날개 모양근이라는 근육이 있어요. 턱을 아래로 잘 벌리게 하고요, 혀뿌리 움직임에 도움을 주는 근육이에요. 입안에 손가락을 넣어서 마사지하는 방법도 있긴 한데요, 이건 좀 어렵고 귀찮기도 하니까 다음처럼 해보세요. 외익상근 마사지인데요, 이 광대뼈 아랫부분을 입을 벌리면 튀어나오는 데가 있는데요, 여기를 누른 상태에서 입을 벌렸다 닫았다를 반복해주세요. 내익상근은요, 내 손가락을 붙여서 볼에 대고 엄지손가락이 턱 밑으로 닿는 곳이에요. 여긴 좀 아픈 부분이니까 살짝만 눌러주세요. 이 내외 익상근 마사지는요, 수면 무호흡증 뿐만 아니라 연하곤란, 턱 통증, 비염, 또 비행기 타고 귀가 안 뚫릴 때 하셔도 도움이 됩니다. 세 번째는 이제 혀뿌리 운동으로 들어갈게요. 우리가 깨어있을 때는 혀가 30% 정도 앞으로 나와 있는데요, 잠이 들면 혀의 긴장이 떨어지면서 혀가 뒤로 늘어져서 기도가 쉽게 막힐 수 있습니다. 혀 운동을 통해서 혀를 탄력 있고 쫀쫀하게 해주면 혀가 기도를 막는 것을 어느 정도 방지해 줄 수 있거든요. 재미있는 점은 혀를 이용한 악기를 부는 트럼펫이나 색소폰 연주자분들은 이 수면 무호흡증 비율이 획기적으로 낮다고 알려져 있어요. 악기를 연주하면서 늘 혀뿌리 근육을 단련해서 그런 게 아닐까 추정하고 있습니다. 이제부터 말씀드린 혀 운동은요, 다른 사람이 보기에는 조금 민망할 수도 있으니까 댁에서 혼자 계실 때 한번 해보세요. 첫 번째는 혀끝 돌리기인데요, 혀끝으로 입안을 돌려가면서 훑어주세요. 시계 방향으로 10번, 또 반시계 방향으로 10번 해주세요. 이렇게 혀를 돌리면요, 이 혀뿌리 부분이 뻐근해지거든요. 혀뿌리 부분만 운동되는 게 아니라 익상근을 비롯한 턱 주변의 근육과 인대도 부드럽게 풀어주는 효과가 있어요. 이 10번이라는 횟수가 중요한 게 아니라 혀를 운동하실 때는요, 혀뿌리가 뻐근해질 때까지는 하셔야 돼요. 잠깐 영상 멈추고 한번 따라해보세요. 두 번째는 혀 내밀기인데요, 턱을 앞으로 당긴 상태에서 혀를 가능한 길게 앞으로 쭉 뻗어주세요. 이복근이라고 하는 혀 밑에 부분이 당기실 거예요.
이 이복근은 아래턱을 열어서 당겨주는 역할을 하고요. 기도 확보에도 중요한 근육이에요. 혀를 쭉 뺀 상태로 10초, 또 혀를 뺀 상태로 위로 올리면서 10초, 혀를 뺀 상태에서 아래를 향하면서 10초 해보세요. 세 번째는 혀로 치아 밀기입니다. 혀끝으로 입안에서 윗니를 쭉 10초간 밀어주시고요. 다시 혀끝으로 아랫니 쪽으로 쭉 10초간 밀어주세요. 네 번째는 혀 말기인데요. 혀를 말아서 쭉 빼보세요. 요거는 좀 안 되면 다른 거 하세요. 우리나라 사람들 30% 정도는 유전적으로 안 되긴 하거든요. 또 혀를 뒤집기입니다. 혀를 왼쪽, 오른쪽으로 뒤집어가며 10초간 유지해주세요. 혀 뿌리 부분을 이렇게 운동해서 단련시켜주면요, 혈액순환이 더 잘 되게 되고 주무시는 동안에도 혀 뿌리가 유연하게 움직이면서 좁아졌던 기도와 목젖이 확보가 되면서 코골이도 줄어들면서 뇌 혈류량도 증가하고 꿀잠 주무시면서 치매까지도 예방할 수 있어요. 물론 오늘 말씀드린 스트레칭을 평소에 열심히 하신다고 해서 평상시에 그렇다고 술을 자주 드시거나 운동을 게을리 하시거나 밤 늦게 주무시면 안 되는 거 잘 아시죠? 술을 드시거나 너무 늦게 주무셔서 피곤하면 혀뿌리가 탄력을 잃고 늘어지게 되고요. 배가 나오면 복압 때문에 숨쉬는 공간이 좁아질 수 있겠죠. 오늘 내용, 경추와 혀뿌리 운동 열심히 실천해 보시고 수면 무호흡증과 코골이에서 벗어나시고 치매 걱정 없이 건강하게 오래 사셨으면 좋겠습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알람 설정까지 부탁드리고요. 한 번씩 따라해 보시고 어떠셨는지 후기도 댓글로 남겨주시면 감사하겠습니다. 영상 시청해주셔서 대단히 감사합니다. 다음 영상에서 만나요.